สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีสู่ผู้สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้อง กะมีเรื่องมาเว้าจักหน่อยเนาะพี่น้อง ก็คือกล้องที่ซื้อมา ซื้อมา 9 เดือนพี่น้องเอ้ย พังเนาะ เพพัง เปิดบ่ติด น้องอันสิเอาไปเคลมเนาะ ทางศูนย์ ทักหาทางศูนย์ ทักคุยกันเนาะพี่น้อง ศูนย์บอกว่าส่งซ่อมเนาะ ส่งซ่อม บ่ฮู้ว่าสิเป็นจั่งใดพี่น้อง เพราะว่ากล้องนี่บ่ได้เฮ็ดตกได้พี่น้อง บ่ได้เฮ็ดหยังเลย บ่ได้ตก บ่ได้แบบ บ่ได้เฮ็ดหยัง อยู่ซื่อๆ คันว่าเคยเอาลงน้ำบ่ ก็เคยเอาลงเนาะพี่น้อง เพราะว่ากล้องมันกันน้ำ แต่ว่ามันก็บ่ได้เป็นหยัง มันกันน้ำอยู่เด้ ก็ใช้ปกติ บัดนี้มาอยู่ซื่อๆ โอ้ ลืมเอาการ์ดออก เกือบเอาการ์ดไปนำ นี่การ์ด อยู่ซื่อๆ ก็เปิดบ่ติดพี่น้อง นี่ แบบเอาไว้ เป็นกล้อง DJI เนาะ DJI Osmo Action 5 Pro ราคาก็แล้วแต่เฮาสิเอา มันมีเซตคอมโบกับเซตธรรมดาเนาะ แต่น้องอันซื้อนี่ก็ 16,000 พี่น้อง น้องอันซื้อ 16,000 16,000 บาทเนาะ เสียพัง อยู่ดีๆ ก็เปิดบ่ติด แบบบ่ได้ตก บ่ได้เอาไปจุ่มน้ำ แล้วก็บ่ได้เฮ็ดหยังตอนนั้น เอาไว้เฮือนซื่อๆ นี่แหละพี่น้อง แต่ว่าน้ำหั้นเคยจุ่มเนาะ แล้วแต่มันบ่เป็นหยัง เพราะว่ากล้องมันกันน้ำเนาะ นี่พี่น้อง ถ้าฟังเบิ่งเนาะ น้องอันทักถามศูนย์ ศูนย์ก็บอกว่าให้ส่งมา ส่งเข้าไปก่อนเนาะ ประมาณ 3 อาทิตย์ 3 อาทิตย์ประมาณนี้แหละ ทางศูนย์เขาสิซ่อมหั้นนะพี่น้อง หรือว่าเขาสิ คันซ่อมบ่ได้ก็เขาสิเคลมให้ใหม่บ่ หรือจะใดก็บ่แน่ใจเนาะ แต่ว่าที่แน่ๆ มันยังมีประกันอยู่พี่น้อง มันสิเข้าในเงื่อนไขประกันมันหรือบ่เนาะ มันพังนี่นะ ย้านว่ามันเป็นหยังของมันก็บ่ฮู้ อยู่ดีๆ ก็เปิดบ่ติดเนาะพี่น้อง เดี๋ยวสิฝากให้อันนี้เนาะพี่น้อง ให้ปีใหม่เอาไปฝากอยู่ปากเซเนาะ ฝากไปไทยพี่น้อง บ้านเฮามันยาก เพราะว่าคันเฮาสิฝากไปไทย มันต้องไปฝากอยู่ไกลหั้นนะ มันบ่มีขนส่ง ขนส่งรับฝากไปไทยแถวใกล้ๆ นะ มันต้องเข้าปากเซ มันก็ไกลพี่น้อง แต่ก็ทักหาเขาหลายมื้อเลยแหละ บ่มีเวลาไปฝากเนาะ นี่ เป็นกล้อง DJI เนาะพี่น้อง บ่แม่นถืกๆ เด้นี่ 16,000 เป็นอันนั้น อันเคลมบ่ได้ หรือว่าเขาซ่อมบ่ได้ ก็สิเสียเงินไปซื่อๆ ได้นี่ ไป นี่ก็สิฝากอาไปเนาะ ค่าฝากก็สิประมาณ 100 กว่าบาทพู้นแหละนี่ เพราะว่าฝากไปไทยมันแพงดิ ถ้าเบิ่งพี่น้องว่าสิเป็นจั่งใดเนาะ ว่ากล้องเฮาสิได้คืนอยู่บ่ ว่าสิซ่อมได้ หรือว่าเขาสิเฮ็ดจั่งใดให้เนาะ ไป เดี๋ยวมาถ้าเบิ่งบัดอีก 2-3 อาทิตย์ เพิ่นนั่น น้องอันสิไปเอาเนาะ เขาน่าจะฝากมา เขาน่าจะซ่อมแล้ว สบายดีพี่น้อง สบายดีอีกเทื่อหนึ่งเนาะ กะหาก็ได้มาถ่ายคลิปต่อจากมื้อที่ส่งของไปมื้อนั้นเนาะพี่น้อง อันนี้ก็คือของที่ าวส่งไปบางหันเนาะพี่น้อง กล้องเนาะ เป็นกล้อง DJI ที่มันพังนั่นแหละพี่น้อง มันตายว่าซั่นซะ มันพัง น้องอันก็เลยส่งไปเนาะ ทักหาทางศูนย์ของ DJI เนาะ เป็นกล้องที่น้องอันซื้อ ซื้อได้ 9 เดือนพี่น้อง 9 เดือน 9 เดือน ซื้อได้ 10 เดือน ซื้อกล้องหั้นได้ 10 เดือนพี่น้อง และกล้องมาพังเนาะ กล้องมาพัง น้องอันส่งไปเคลม ส่งไปเคลมจากทางศูนย์เนาะ ส่งไปเคลม 2 เดือนพี่น้อง ทางศูนย์แจ้งว่าเปลี่ยนกล้องใหม่เนาะ เกือบมันเบิดประกันพี่น้องเอ้ย พอดีกล้อง พอดีทางศูนย์ส่งมา พอดีเคลม 2 เดือน ใส่ 10 เดือน เคลม 2 เดือน พอดีปีหนึ่งพอดีเนาะพี่น้อง ตอนนี้ก็กล้องมาฮอดแล้ว เอามาแกะเบิ่งแน่แล้วเนาะ เดี๋ยวสิมาแกะให้ FC เบิ่ง คันสิถามว่าโอเคบ่เนาะพี่น้อง แบบได้กล้องใหม่หั้นนะ ก็โอเคอยู่ แต่ว่าบ่อยากโอเคที่ว่าเคลมนั่น น้องอันส่งไปเคลมอยู่ไทยเนาะ ส่งไป 2 เดือน มันก็โดนหั้นนะพี่น้อง อาจสิ น้องอันส่งไปประมาณอาทิตย์หนึ่งซะ เสียเวลาส่งอาทิตย์หนึ่ง เพราะว่าเขาส่ง เขาแบบ เขาเคลม เขาส่งมาแต่จีนพู้นพี่น้อง ของนะ ส่งมาแต่ฮ่องกง มันก็เลยโดน แต่บ่ฮู้ว่าผู้ใดที่เคยเป็นเนาะพี่น้อง เคยใส่กล้องพังแล้วเขาเคลมให้ใหม่บ่ แต่น้องอันใส่พังเนาะ แล้วก็ส่งไปให้ศูนย์เขาตรวจสอบ เขาก็แจ้งว่าเขาเคลมตัวใหม่ให้เนาะพี่น้อง ใส่ 10 เดือน พอดีไปเคลม 2 เดือน พอดี 1 ปี เกือบประกันเบิดพี่น้องเอ้ย มา เดี๋ยวเฮามาแกะเบิ่ง น้องอันส่งไปหั้น ส่งกล้องเก่าไปเนาะ นี่ เขาแพ็คมา เขาแพ็คมาแบบนี้แหละพี่น้อง กล้องนี่ก็คือกล้องเก่าเนาะ นี่ดิ กล้องตัวเก่าที่น้องอันส่งไป เขาติดอันนี้ใหม่พี่น้อง นี่ดิ น่าจะแม่นนี่ เขาติดนี่ เป็นรหัสสินค้าตัวใหม่เนาะ แต่ก่อนบ่มีเลย เขาติดรหัสสินค้าใหม่ เขาเคลมกล้องมา แบบน่าจะเบิกมาจากศูนย์ใหม่นะ เดี๋ยวมาไขมาเบิ่งนำกันพี่น้องว่าสิเป็นจั่งใด กล้องนี่เป็นกล้องตัวเก่าเนาะ อันนี้ก็ตัวเก่า ได้มาแต่ตัวกล้องอีหลีอะหรอ นี่พี่น้อง กล้องเนาะ 2 เดือนที่รอคอย ได้อันใหม่พอดี อันถ่าจนว่า สัตว์ ที่ว่าสิได้มาแบบใด นี่พี่น้อง เขาจะเปลี่ยนกล้องหน่วยใหม่ให้เลยเนาะ เปลี่ยนกล้องอันใหม่ให้เลย เดี๋ยวสิเปิดให้เบิ่งพี่น้อง ขึ้นแล้ว ตอนที่น้องอัน ตอนที่มันพัง เปิดก็บ่ขึ้น เฮ็ดจั่งใดก็บ่ขึ้น สากก็บ่เข้า คิดว่า เอ้า สายสากมันตายบ่ คิดว่ามันเป็นหยัง ก็เฮ็ดหลายๆ วิธีแหละ สรุปก็บ่ได้เนาะ ก็เลยส่งไปให้ศูนย์เขาตรวจสอบว่ามันเป็นหยังหั้นนะ มันเป็นนำตัวกล้องเองบ่เนาะพี่น้อง ก็สรุปแล้วเป็นนำกล้องเนาะ ก็ได้เคลมตัวใหม่ พอดีปีหนึ่งพอดีพี่น้อง ปีหนึ่ง นี่ได้ละกล้องใหม่เนาะ เอาของเก่าเนาะ ขาตัวเก่า เดี๋ยวติดก่อน นี่ พอดีได้ใส่กล้องใหม่อีกพี่น้องมื้อนี้ นี่เด้ บัดนี้สิฮักษาดีๆ เด้อพี่น้องเอ้ย นี่ใส่เคสมันก็คือใหญ่ นี่ได้แล้ว ตอนนั้นจนซื้ออันนี้ใหม่นี่เด้ ซื้อกล้องใหม่ๆ ตัวเก่ามันเพพี่น้อง มันเพแล้วมันสากแบตบ่ได้เนาะนี่ แบตมันสิมีสามก้อน มันเพแล้วเนาะ อันสากแต่ในโตะกล้อง บัดนี้มาคิดว่ากล้องมันสากบ่เข้า คิดว่าสายสากมันตาย ก็เลยซื้ออันนี้มา 500 บาท เพื่อว่าสิสากแบตมัน แล้วก็เอามาใส่กล้อง สรุปบ่ได้คือเก่า จนได้ส่งไปให้พี่น้อง นี่ อันนี้กล้องไหม ได้แล้วพี่น้อง ส่งเคลม 2 เดือนเนาะ ก็คุ้มค่าอยู่กับที่รอคอย บ่ได้ใส่กล้อง 2 เดือน คันคนที่เขาจำเป็นใส่ เขาคือสิซื้อกล้องใหม่เด้อพี่น้อง แต่เฮาเอาโทรศัพท์ถ่ายแทนเอาเนาะ อันนี้ก็รู้สึกประทับใจอยู่เนาะพี่น้อง กับกล้องแบรนด์นี้เนาะ กับการที่มันพังแล้วเขาเคลมอันใหม่ให้หั้นนะ กล้องก็บ่แม่นถูกๆ พี่น้อง คันแต่โตะกล้องนี่ประมาณ 9,000 เนาะ คันรวมอุปกรณ์ตอนน้องอันซื้อก็หมื่นกว่า ก็โอเคอยู่ ถึงสิเคลมดนแหน่ก็ซ่างมันพี่น้อง ดีกว่าเขาบ่เคลมให้เลยเนาะ น้องอันไปเคลม คันไปเคลมในศูนย์หั่นมันสิได้ไวกว่ากันก็บ่จักเนาะพี่น้อง แต่อันนี้เฮาส่งไปหั่นนะ เฮาอยู่ลาวพี่น้องเอ้ย คันสิไปเคลมอยู่ไทยมันก็ไกลหั่นนะ ส่งเอา ทักหาเนาะ ทักหาศูนย์บริการเขา แล้วก็ส่งไป ทำอิดว่าสิเคลมบ่ได้ซ้ำพี่น้อง น้องอันถิ่มใบเสร็จเนาะ ถิ่มใบเสร็จ น้องอันก็คิดได้ว่า เออ ตัวเองหั้นซื้ออยู่ในอันนี้พี่น้อง ซื้ออยู่ในลาซาด้าเนาะ ก็เลยทักไปร้านของลาซาด้าขอใบเสร็จหั้นนะ เขาก็ไปหาข้อมูลเก่าหั้นนะ เขาก็ไปแคปเอาใบเสร็จมาให้พี่น้อง น้องอันก็ส่งใบเสร็จไปหาศูนย์ต่อเนาะ ศูนย์เขาก็ตรวจสอบ เออ เขาก็เคลมให้หั้นนะ คันไปซื้อในห้างหั้นพี่น้อง แล้วได้ใบเสร็จมาแล้วเอาถิ่มหั้นนะ แม่นเคลมบ่ได้เนาะพี่น้อง ใบเสร็จนี่ต้องเก็บไว้เนาะ เพราะว่ามันเป็นหลักฐานการยืนยันว่า เออ เฮาซื้อกล้องจากไสจากไสเนาะพี่น้อง แล้วมันเป็นหลักฐานอันเดียวหั้นนะ คันเฮาสิเอากล้องย่างเข้าไปเคลม จักเฮาซื้อวันที่เท่าใดเนาะพี่น้อง มื้อใด จักเบิดประกันหรือบ่เบิดประกัน เขาบ่ฮู้เนาะ เขาเบิ่งในอันนั้น ใบเสร็จหั้นนะ ก็ข้อดีหั้นแหละพี่น้อง ก็คือซื้อนี่อย่าถิ่มใบเสร็จเนาะ ของราคาแพง น้องอันก็หาก็เคยเฮ็ดครั้งแรกนี่แหละ เคยเคลมของที่ซื้อแล้วพังได้อันใหม่ครั้งแรกเนาะ แนะนำให้พี่น้องซื้อแล้วอย่าถิ่มเนาะ ใบเสร็จหั้น ซื้อของราคาแพงๆ เป็นของแบบ เป็นกล้อง เป็นโทรศัพท์ เป็นอิหยังคือกันหั้นนะพี่น้อง เพราะว่าเวลามันมีปัญหามาแล้วยากเนาะ คือจั่งซี้แหละ ดีแต่น้องอันก็ตามได้เนาะ ตามใบเสร็จได้ ก็ดีใจหั้นแหละพี่น้องเนาะ ได้กล้องใหม่ นี่ บ่ฮู้ว่าสิเป็นจั่งใดอีกเด้ กล้องใหม่นี่ บ่ฮู้ว่าสิมีปัญหาอีกหรือบ่ นี่พี่น้อง น้องอันคักไม้อันนี้มันแหละ ยืดออกมาได้ยาวอะดี นี่ ไปพี่น้อง ตอนนี้น้องอันสิเมือนาเนาะ ว่าสิเมือเอาถ่านพี่น้อง บ่าวปี้โทรว่าให้เมือออกไปเอาถ่านเนาะ แล้วก็เอาฟืนเข้าเตา ว่าสิชวนอันนั้นไปหาแก่กวดเนาะพี่น้องเนาะ แก่น้องอาม แก่กวดอยู่หนองอยู่นาน้อยๆ นี่แหละ หว่างก็ออก น้อยๆ ออกเมือนาก็เลย ก็อยากเอากวดไปแก่ ไป ตอนนี้เฮาเดี๋ยวสิออกเมือนาก่อนพี่น้อง เมือเบิ่งถ่านเนาะ ได้จักสอบ เพราะว่าคิดว่ามันไหม้เบิดพี่น้อง เตาฮะ แล้วก็ เลย แล้วก็สิเข้ามาเนาะ ไปพี่น้อง พี่น้อง ตอนนี้เฮาก็เดินทางมาฮอดนาแล้วเนาะ พอดีเอากล้องถ่ายซะพี่น้อง บ่ได้ใส่เฮิงแล้วก็เลยอยากถ่ายหั้นนะ ไป ตอนนี้เฮาเอาซาเล้งออกมาเนาะ นี่ดิ ขี่ซาเล้งออกมาพี่น้อง ออกมานา เดี๋ยวสิมาเอาถ่านเมือหั้นแหละพี่น้อง บ่ฮู้ว่าสิใส่ได้จักเที่ยว เดี๋ยวเฮาสิพาไปเบิ่งเตาอยู่ลุ่ม ว่าถ่านได้จักสอบพี่น้อง สิได้ถ่านจักสอบแล้วก็เป็นจั่งใดเนาะ ไหม้เบิดบ่พี่น้อง ลมแฮงแฮงพี่น้องเอ้ย รู้สึกว่าลมแฮง ลมยามนี่แฮงเด้ ยามแล้ง พุ้นนะ โอ้ นี่เด้พี่น้อง ถ่านสองเที่ยว พอกระเทิน โอ้ มันเหลือแต่ถ่านอันนี้พี่น้อง ถ่านแบบเบิ่งติ แบบมันไหม้แฮงเนาะ เออ ได้ห้าสอบ ห้าสอบใหญ่ ได้หลายเติบพี่น้อง คันตกเป็นสอบน้อยกะเป็น 10 สอบบ่จัก สอบที่เขาขายน้อยๆ จะอบแล้วเบิดเด้อบัดนี้ จุด สบายดีเด้อพี่น้อง เห็นน้ำไก่ป่า เออ ไปดิบ พาเขาไปเบิ่งไก่มันนี่ มันอยู่คุมกกป่า โต คุมอะไร โตมันก็อยู่หั่นบ่ โตมันก็อยู่หั่น เออ ตุ่มลูกมันอยู่ ไก่ป่าพี่น้อง ไก่ป่า ไก่อันนี้นี่แหละ แต่มันสงสัยมันอยู่ป่าเฮิง ไก่บ้านนะแนวทุ่ง ไก่บ้านมันก็ มันอยู่ป่าเฮิง มันก็แฮ มันก็บินได้ มันก็บินได้มัน อันนี้มันหมกอยู่นะ แล้วเหงามันโดด คันเฮาย่างไปนี่มันคดโตลง เออ เฮาตัดพื้น เฮาหามพื้น เฮาขนพื้น แต่มันหมกอยู่ บัดนี้มันแปนคักมันนี่ กูเลยเอาไปเหอะ ไปเหอะ เออ แม่งสิไปเคลียร์เห็ดเผิง แม่งก็เห็นมันโดดบาด โดดมันก็บิน เออ โดดบินไกลแล้วบินแต่ผมเหาะผิดบินไปเลย ลูกมันเห็นเจ้าน้อยบินได้คือกันเบิดนะฮะ บ่ เออ เพราะว่าแม่มันบินได้ ลูกมันใหญ่มา ลูกมันก็บินคือกันนะ บินก็บ่สูง บ่บินต่ำๆ แม่มันหาบ่ โอ้ แสดงว่ามันก็สิแบบ บินบ่ได้บินขึ้นเนาะ บินแบบ บินขึ้น บินโดดออก บินโดด บินแล่น บินแล่น เออ ก็คือไก่หั่นแหละซะ ไก่มันก็บินได้คือกันนะ บินแล่น คือไก่นะ มันอยู่ป่า คือไก่อันนี้นะ อันเดียวก็ไก่ตัวมันเสียค่ะ ตัวมาเอาตัวปีใหม่มาค่ะ สีเดียวกันเลย คันไก่ป่าแท้ๆ มันบินได้ได๋ แม่น ไก่ป่านั่นก็บินสูงๆ คือนก เออ บินคือนกคือได้ ได้อันห้าสอบเนาะ นี่พี่น้อง ได้ห้าสอบเตาเฮา สิบ่ได้ เตาปกติมันได้เก้าสอบ มันไหม้แล้ว มันไหม้จนเป็นเถ้า เห็นบ่ มันเป็นเถ้า เห็นมีแต่อันนั้นตัวมันเหลือไหม้นะฮะ เหลือไหม้ อบแล้วแล้วพี่น้อง ตัวพื้นมันจะอบไหม้บ่ อบแต่ว่ามันเป็นฮู เออ มันเป็นฮูแหละ มันเจอมันเป็นฮูฮะ ฮูกระโปรงกระแป้งก็อบข้างในนั่นแหละ รอบนี้คือสิ คันบ่ไหม้คือสิได้เจ็ดแปดสอบเนาะ แปดเก้าสอบ แปดสอบ แต่ว่ามื้อชุดนี้มันเอาเขาเบิด สามีบอกพื้นยังหลายอยู่ มันพื้นบ่ซื่อ โครงโครงเพลงเมื่อยเนี่ย เอาเขาโครงโครงเพลงเลิกอีกแบบ เอาเขาซ้ำมันอันนี้นี่แหละ มันบ่ได้เจ็บคักนะ กูเทื่อเอาเขาเจ็บเจ็บ ลงโครงเพลงข้าง แต่บางคนใหญ่เบิด เนี่ยน้อยซ้ำหนึ่ง ตัวเหลือหั่นคือสิพื้นใหญ่เนาะ เหลือไหม้เนาะ พื้นน้อยคือสิแจบเบิด ไหม้เป็นเถ้าเบิด บ่ ตัวน้อยเขาก็อยู่ข้างขางมันก็ยังเหลือ บ่ ตัวปากฮูแพ้วนั่นมัน ปากแพ้วเบิด ตัวเห็นปาก เดี๋ยวเจ้าน้อยสิพาไปเบิ่งไก่ป่า มันอยู่บ่อนเจ้าหุบมันไปหั่นบ่ เออ มันอยู่เงาบา แต่กูคือบ่ให้คนเห็นคือ เอาเดี๋ยวเนาะ เอาเพื่อนเนาะ สูงๆ มันสิดีขึ้น อยู่ก็ได้มึงเอาว่าไปโกน โอ้ เห็นแล้ว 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 เดี๋ยวสิถ่ายให้พี่น้องเบิ่งคือกัน พี่น้อง เดี๋ยวน้องอันสิมาถ่ายให้เบิ่งเนาะว่าไก่อยู่ไสพี่น้อง นี่เด้เนาะ มันอยู่ข้างในนะพี่น้อง เห็นบ่ แต่โตมัน บัดมันไข่หั้นนะ บัดมันลูกมันใหญ่หั้นนะ สิเป็นแนวใด มันก็อยู่ในหั้นแหละ เป็นไก่บ้านนี่แหละ แต่มันมาอยู่ในป่าเนาะ ก็เลยเป็นไก่ ไปพี่น้อง เดี๋ยววันนี้เฮาก็สิเอาอันนี้เมือแหละ เอาถ่านเมือเนาะ เดี๋ยวสิแบกถ่านขึ้นเมือเทิงแล้วก็เอาถ่านเมือ ถ่านไปใส่รถก่อน พี่น้อง ตอนนี้เฮาขนถ่านขึ้นไปใส่ซาเล้งเนาะ นี่ ถ่านเนาะ สอบสุดท้าย ก็สิเอาไปไว้ซาเล้งแล้วก็สิขนเมือพี่น้อง ขนเมือบ้านเนาะ อิหยัง ถือหั่นน่ะ อันนี้สอบสุดท้าย แบกขึ้นไปใส่ซาเล้งพี่น้อง เดี๋ยวเฮาสิเมือเนาะบัดนี้ เอาเมือไว้เฮือนพุ้นล่ะ มาขนเอาถ่าน นี่พี่น้อง เฮาเอามาใส่ซาเล้ง ไป เดี๋ยวเฮาสิเมือบัดนี้ หนักเติบได้นี่พี่น้อง คันทางมันง่าย ไคอยู่หรอก ง่ายคือแนวนี้ แต่ทางมันยากหลายเนาะ จักสิฮอดจักบ่ฮอด คันบ่ฮอดก็สิโทรให้คนมาซุกซอยเนาะพี่น้อง ไป เมือก่อน ได้อยู่มั้ง สิบ่ได้บ่ เขาก็ลงซุกก็ได้ อันนี้ถ่านมันซุกซอยเฮาบ่ได้เด้อ มันบ่ลงติ ข้อยย้านแต่บ่อนน่ะบ่ขึ้นนั่นแหละ มองไหน บ่อนข้อยสูงๆ เออ มึงก็แบกจากนี่ไปหาตัวนั้น มึงก็เอารถขึ้นบ่ล่ะ ย้านได้เอาถ่านลงอยู่จักสองสอบ เอาลงเลยก็บอกเอาลงก็แบกลัด แต่ก็จะเอาซาเล้งไปทางนั้น บ่ เอาขึ้นเถิงนู่นแหละ ไป เมือก่อน ไปพี่น้อง เมือบัดนี้ จักสิฮอดจักบ่ฮอดเนาะ จักสิคาจักบ่คาบ่อนป่งนะ ย้านแต่มันคาบ่อนป่งหั่นแหละพี่น้อง บ่อนอื่นก็บ่ยากปานใดดอก พี่น้องเบิ่งที่ข้อยบ่อน ข้อยบ่ขึ้นสูงเลย คันไปทางนี้ได้ไคอยู่ แต่เขาปิดแล้วเนาะ เบิ่งติข้อย เพิ่นน่ะ สูงๆ มื้อหนึ่งทางลุ่มก็ไปบ่ได้ บ่ทันแห้งคัก สิบ่ได้แบกถ่านลงบ่เนี่ย มา เร่งขึ้นเด้อ ว่าดีเถอะ ขึ้นได้เฉย ข้อยบ่สูงมื้อหนึ่ง คือสำบาย อันแล้วหมอน้อยตัวนี้ มาฮอดเฮือนแล้วพี่น้องเอ้ย เดี๋ยวสิเอาถ่านลงไปไว้บัดนี้ ถ่านห้าสอบพี่น้อง เอามาก็บ่ยากปานใดเนาะ ดีแต่ทางมันแห้งหั่นแหละ มันก็เอามาสำบาย แล้ว แล้วล่ะพี่น้องเอ้ย จะเอาไปไว้บัดนี้ ไปพี่น้องเอ้ย ตอนนี้ก็เอามาแล้วแหละเนาะ แล้วเฮาก็สิได้จบคลิปไว้เพียงส่ำนี้ล่ะพี่น้อง ว่าสิไปหาสอนจะสิได้ไปหรือบ่เนาะ ก็ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนเนาะพี่น้อง ที่เข้ามาติดตามรับชมน้องอันจนจบคลิป เดี๋ยวไว้พ้อกันใหม่คลิปหน้าเด้อพี่น้องเอ้ย สำหรับคลิปนี้ขอตัวลาไปก่อนเนาะ ขอกล่าวคำว่าสบายดีพี่น้อง ถ่ายกล้องใหม่พี่น้อง มื้อนี้ บ๊ายบาย